So good morning all. Today I'm going to explain about CMOS driving TTL, which is a part of CMOS TTL interfacing. Yesterday I have discussed about the TTL driving CMOS. Today we are going to explain about, CMOS driving TTL. These both are a part of CMOS TTL interfacing. CMOS TTL interfacing. In case meek final exams lo gaani, mid lo gaani, CMOS TTL interfacing meeda question adigithe, mee TTL driving CMOS, CMOS driving TTL. Rendu represent chestene meek full marks padthayi. Okay? So CMOS driving TTL annam. Ante meeku akkada em artham avutundi? CMOS ane output TTL ki input ga istunnamu. And here we are interfacing CMOS with the TTL. What is meaning of interfacing? Connecting one output into the another input. One circuit output into the another circuit input. And manu ikkada CMOS circuit output ni TTL ki input ga istunnamu. Ala input ga ichetappudu మనం చెక్ చేయాల్సిందేంటి, సిమోస్ టిటిఎల్ యొక్క ఎలక్ట్రికల్ క్యారెక్టర్స్ చెక్ చేయాలి. సిమోస్ అవుట్పుట్ అనేది టిటిఎల్కి ఇన్పుట్గా ఎప్పుడు ఇవ్వగలం అంటే ఆ ఎలక్ట్రికల్ క్యారెక్టర్స్ అనేవి సేమ్ ఉన్నప్పుడు మాత్రమే ఇవ్వగలం. బట్ ఇక్కడ ఏమవుతుంది, సిమోస్ టిటిఎల్ ఎలక్ట్రికల్ క్యారెక్టర్స్ అనేవి డిఫరెంట్ అవుతున్నాయి. అలా డిఫెండ్ అవడం వల్ల ఏమవుతుంది, మనకి డ్రైవర్ సర్క్యూట్స్ని లోడ్ సర్క్యూట్స్ని బేస్ చేసుకొని మనం సిమోస్ని టిటిఎల్ని ఇంటర్ఫేస్ చేయాల్సి వస్తుంది. సో వీఆర్ ఇంటర్ఫేసింగ్ సిమోస్ విత్ ద టిటిఎల్. ఇంటర్ఫేసింగ్ మీన్స్ కనెక్టింగ్ వన్ సర్క్యూట్ ఆఫ్ అవుట్పుట్ ఇన్ టు ద అనదర్ సర్క్యూట్ ఇన్పుట్. మీన్స్ వీఆర్ కనెక్టింగ్ CMOS output into TTL input. For that purpose, we need to check first of all the electrical characters. CMOS electrical characters are different compared to the TTL. For such situation, we are using drivers and load circuit. Here CMOS is considered as driver of output signal. TTL is a load circuit. If we want to interface two circuits with the drivers and the load circuit, we have two important points. First one is the driver of output must satisfy the voltage and current requirements of the load circuit. అంటే మనం ఫర్ ఎగ్జాంపుల్ ఇక్కడ సిమోస్ అవుట్పుట్ని టిటిఎల్కి కనెక్ట్ చేసేటప్పుడు యూజింగ్ డ్రైవర్ సిగ్నల్ని, సిమోస్ డ్రైవర్ సిగ్నల్ని టిటిఎల్కి ఇన్పుట్గా కనెక్ట్ చేసేటప్పుడు ఈ డ్రైవర్ సిగ్నల్ అనేది టిటిఎల్ యొక్క వోల్టేజ్ని కరెంట్ని సాటిస్ఫై చేయాలి. ఇట్ మస్ట్ సాటిస్ఫై ద వోల్టేజ్ రిక్వైర్మెంట్స్ అండ్ కరెంట్ రిక్వైర్మెంట్స్ ఆఫ్ ద లోడ్ సర్క్యూట్. హియర్ లోడ్ సర్క్యూట్ ఈస్ నథింగ్ బట్ టిటిఎల్. We are connecting CMOS driving signal to the TTL. So CMOS driving signal should satisfy the current and the voltage requirement of the load circuit. The second point is CMOS and TTL having different power supplies. How we are going to know that? By using logic swing. Which is a part of character. It is a logic family's character. It is one of the characteristics for the logic families. Logic swing, it determines the differences between output voltages. By using logic swing, we are going to find the CMOS and TTL difference of output voltages. Okay, so here interface is nothing but connecting one circuit of output into the another circuit as input. Here we are connecting CMOS output to the TTL input. By depending on the electrical characters,
those two circuit electrical characters are different, in such cases we are using driver circuit, driver of output signal and load circuit. Here driving is nothing but CMOS signal, TTL is the load circuit. We are taking the driving signal to the TTL, then it must satisfy the voltage and current requirements of the TTL, and also it is having different electrical characters. Those are finding depending on the characteristics. So first of all, CMOS driving TTL. Here we are interfacing CMOS output to the TTL as input. For interfacing CMOS with the TTL, first of all we need to check the electrical characters. CMOS having different electrical character compared to the TTL. Both are different. For such purpose, we are using drivers and the load circuit. Here CMOS is the driver of output signal and TTL is the load circuit. So again I am saying, for the latecomers, here interfacing means connecting one circuit of output into the another circuit input. Means we are connecting CMOS output into TTL input. For that purpose, first of all we need to check the electrical characters. Why? Because we are connecting one circuit input output into the another circuit input. Means it should have same electrical characters. But here we are having CMOS having different electrical character, TTL having different electrical characters. In such situation, we are using drivers and load circuits as a interfacing components. CMOS is a driver circuit, TTL is a load circuit. In such conditions, first of all, there are two important points to interface. First one, the driver of the output signal means CMOS. CMOS is a driver signal. So CMOS should satisfy the TTL output and input voltages and output currents and input currents. On that time only interfacing is possible. So like that we are interfacing CMOS outputs to the TTL inputs. Okay. So these circuits having different electrical characters. For that purpose we are using drivers and load circuit for interfacing. CMOS is a driver of the output signal. Here driver of output signal means which takes or which supplies the output voltage or output current to the another circuit as input. And TTL is a load circuit. First of all, we are going to discuss about three concepts here. First one is a CMOS driving TTL anedi three concepts lo manam chustam. First the high state lo unnapudu ela vastundi, ela interface avutundi. Alane low state unnapudu CMOS anedi TTL ki ela interface avutundi. Alane high voltage unnapudu CMOS అనేది TTL కి ఎలా ఇంటర్ఫేస్ అవుతుంది. ఇక్కడ త్రీ కండిషన్స్ ని బేస్ చేసుకొని మనం చెక్ చేస్తామమ్మా. CMOS డ్రైవింగ్ TTL అనేది త్రీ కండిషన్స్ ని బేస్ చేసుకొని మనం చెక్ చేస్తాము. ఏంటిదంటే ఫస్ట్ కండిషన్ హై స్టేట్, సెకండ్ కండిషన్ లో స్టేట్, థర్డ్ కండిషన్ హై వోల్టేజ్. ఈ మూడు కండిషన్స్ ని బేస్ చేసుకొని మనం CMOS డ్రైవింగ్ TTL అనేది చెక్ చేస్తాము, ఇంటర్ఫేస్ చేస్తాము. సో ఫస్ట్ ఆఫ్ ఆల్ ఈ మూడు కండిషన్స్ ని చెక్ చేస్తాం అంటున్నాము. మరి అలా చెక్ చేయాలంటే మనకి CMOS లో అవుట్పుట్ వోల్టేజ్ ఎంత, టీటీఎల్లో ఇన్పుట్ వోల్టేజ్ ఎంత, అలానే అవుట్పుట్ కరెంట్ ఎంత, ఇన్పుట్ కరెంట్ ఎంత అనేది చెక్ చేయాలిగా. సో ఫర్ CMOS డ్రైవింగ్ టీటీఎల్ వీ నీడ్ టు చెక్ ద అవుట్పుట్ వోల్టేజ్, అవుట్పుట్ హై వోల్టేజ్ అండ్ అవుట్పుట్ లో వోల్టేజ్, అవుట్పుట్ హై కరెంట్ అండ్ అవుట్పుట్ లో కరెంట్ ఫర్ CMOS అండ్ టీటీఎల్ యాజ్ షోన్ ఇన్ ద బిలో ఫిగర్. ఫర్ CMOS డ్రైవింగ్ టీటీఎల్ వీ నీడ్ టు check the output high voltage and output low voltage, output high current and output low current for CMOS and TTL as shown in the below figure. So this is the below figure. So we are comparing CMOS with the TTL here. Here meeru ganaka observe chesinatlayite VOH minimum anundi, VIH minimum anundi. Adenti ma ikkada VOH anundi, ikkada IH anundi. Ante em chestunnattu manam akkada high output voltage ni CMOS యొక్క హై అవుట్పుట్ వోల్టేజ్ ని టీటీఎల్ యొక్క హై ఇన్పుట్ వోల్టేజ్ గా ఇస్తున్నాము. ఈ హై అవుట్పుట్ వోల్టేజ్ ని హై ఇన్పుట్ గా ఇస్తున్నాము. అలానే
లో అవుట్పుట్ వోల్టేజ్ ని అంటే మనం 3 స్టేట్స్ లో చెక్ చేస్తా ఉన్నాం కదా హై స్టేట్ లో స్టేట్ హై వోల్టేజ్ లో సో అప్పుడు మై హై స్టేట్ కి తీసుకుంటాము హై అవుట్పుట్ వోల్టేజ్ ని హై ఇన్పుట్ వోల్టేజ్ గా ఇస్తే CMOS TTL తో ఎలా ఇంటర్ఫేస్ అవుతదని చూస్తాం ఫస్ట్ కండిషన్ లో అవుట్పుట్ వోల్టేజ్ ని లో ఇన్పుట్ వోల్టేజ్ గా ఇస్తే లో స్టేట్ లో ఇస్తే CMOS ఇంటర్ఫేస్ ఎలా అవుతుంది TTL కని చెప్పి చెక్ చేస్తాము అలానే సేమ్ హై అవుట్పుట్ కరెంట్ ని హై ఇన్పుట్ కరెంట్ గా ఇస్తాము అది కూడా హై స్టేట్ లోనే వస్తుంది లో అవుట్పుట్ కరెంట్ ని లో ఇన్పుట్ గా ఇస్తున్నాము ఓకే అంటే ఏంటి ఇక్కడ CMOS అనే అవుట్పుట్ TTL కి ఇన్పుట్ వెళ్తుంది దన్ మీనింగ్ హై అవుట్పుట్ వోల్టేజ్ క్యూస్ టు హై ఇన్పుట్ వోల్టేజ్ ఇక్కడ అవుట్పుట్ వస్తే ఇక్కడ ఇన్పుట్ అవుతుంది ఎందుకంటే ఈ అవుట్పుట్ ని ఇక్కడ ఇన్పుట్ గా ఇస్తున్నాం కాబట్టి అంటే CMOS ని TTL తో ఇంటర్ఫేస్ చేస్తున్నాం కాబట్టి ఇక్కడ అవుట్పుట్ అయితే దీనికి ఇన్పుట్ అవుతుంది సో ఇక్కడ ఏముంది VOH మినిమం 4.95 వోల్ట్స్ ఉంది VIH అనేది 2.0 వోల్ట్స్ ఉంది యాక్చువల్ గా TTL చిప్ అనేది ఎంత వరకు బే చేయగలదు వోల్టేజెస్ అనేవి 7 వోల్ట్స్ అనేది బే చేయగలదు TTL chip families లో ఏమేం ఉన్నాయి 74 74LS 74AS అలానే ఎక్సెట్రా కొన్ని ఫ్యామిలీస్ ఉన్నాయి అయితే ఒక్క 74LS తప్ప మిగతా ఫ్యామిలీస్ అన్ని 7 వోల్ట్స్ వరకు బే చేయగలవు ఈ 74LS అనే ఫ్యామిలీ ఏం చేస్తుందంటే 15 వోల్ట్స్ వరకు బే చేయగలమ్మ అంటే హై ఇన్పుట్ వోల్టేజ్ ఎంత వస్తే అంటే 15 వోల్ట్స్ లోపు అది బే చేయగలదు హై ఇన్పుట్ వోల్టేజ్ అంటాం దాన్ని TTL లాజిక్ ఫ్యామిలీస్ లో హై ఇన్పుట్ వోల్టేజ్ లాజిక్ ఫ్యామిలీ ఏదంటే 74LS 74LS దేనికంటే అది 15 వోల్ట్స్ ఇన్పుట్ వోల్టేజ్ దాకా బే చేయగలదు బట్ మిగతావి 7 వోల్ట్స్ మాత్రమే బే చేయగలదు సో ఇప్పుడు హై అవుట్పుట్ వోల్టేజ్ అనేది ఇన్పుట్ వోల్టేజ్ కి వచ్చేసరికి 2.0 వోల్ట్స్ అయింది అంటే TTL లో 7 వోల్ట్స్ వరకు చిప్ అనేది బే చేయగలిగినప్పుడు ఇక్కడ 2 వోల్ట్స్ ఏ ఉంది కదా అంటే ఈ కండిషన్ అనేది 2 అవుతుంది ఈ కండిషన్ 2 అవుతుంది నెక్స్ట్ VOL అంటే లో అవుట్పుట్ వోల్టేజ్ లో 0.05 వోల్ట్స్ అది ఇన్పుట్ కి వచ్చేసరికి ఇంకా ఎక్సీడ్ అవుతుంది పెరుగుతుంది 0.8 వోల్ట్స్ ప్రాబ్లం ఏమి ఉండదు నెక్స్ట్ హై అవుట్పుట్ కరెంట్ అనేది 0.4 mA అంటే 0.4 × 10⁻³ ఆంపియర్స్ అండ్ అలానే హై ఇన్పుట్ వోల్టేజ్ కి వచ్చేసరికి అది 40 మైక్రో ఆంపియర్స్ అవుతుంది అంటే 10⁻⁶ 40 × 10⁻⁶ అవుతుంది నెక్స్ట్ IOL అంటే 0.4 mA కాస్త TTL ఇన్పుట్ లోకి వెళ్ళేసరికి IIL అంటే 1.6 mA వస్తుంది ఒక్క ఈ కండిషన్ లో తప్ప మిగతా అన్ని కండిషన్స్ లో మనకి CMOS అనేది డ్రైవ్ అవుతుంది TTL కి CMOS అనేది TTL కి డ్రైవ్ అవుతుంది ఓకే సో ఫ్రమ్ యాస్ షోన్ ఇన్ ద అబోవ్ ఫిగర్ ఫస్ట్ ఆఫ్ ఆల్ వి హావ్ 3 కండిషన్స్ CMOS driving TTL in high state, CMOS driving TTL in low state, high voltage CMOS driving TTL. These three conditions we are going to interface the CMOS with the TTL. CMOS with in these three conditions we are going to interface CMOS with the TTL. Okay. So as shown in the above figure, voltage parameters of CMOS outputs can easily supply enough voltages. అంటే VH అనేది VOH అంటే ఏంటి హై అవుట్పుట్ వోల్టేజ్ ఆఫ్ CMOS అనేది హై ఇన్పుట్ వోల్టేజ్ ఆఫ్ TTL కి వోల్టేజ్ ని ఎనఫ్ వోల్టేజ్ లో సప్లై చేస్తుంది అంటే ఎందుకని ఎలా దేని బేస్ చేసుకొని చెప్తున్నాం అది మనం TTL చిప్స్ అనేవి 7 వోల్ట్స్ దాకా బే చేస్తాయి సో మనకు అక్కడ అవుట్పుట్ వోల్టేజ్ నుంచి ఇన్పుట్ వోల్టేజ్ ఎంత వస్తుంది 2 వోల్ట్స్ మాత్రమే వస్తుంది TTL కి సో ఎనఫ్ వోల్టేజ్ వస్తుంది కాబట్టి ఈ కండిషన్ అనేది 2 అవుతుంది నెక్స్ట్ కరెంట్ కి చెక్ చేస్తున్నాము కైనెటిక్ చెక్ చేసేటప్పుడు ద అబోవ్ పారామీటర్స్ ఆఫ్ సో ద అబోవ్ పారామీటర్స్ ఫర్ ద CMOS అవుట్పుట్స్ కెన్ సప్లై మోర్ ఎనఫ్ కరెంట్ హై అవుట్పుట్ కరెంట్ నుంచి హై ఇన్పుట్ కరెంట్ ఆఫ్ TTL కి ఎనఫ్ కరెంట్ నే సప్లై చేస్తుంది సో సెకండ్ కండిషన్ కూడా 2 అయింది కాబట్టి దీంట్లో అడిషనల్ గా సో కండిషన్ అనేది సాటిస్ఫై అయింది కాబట్టి దీంట్లో అడిషనల్ గా మనం
ఇన్వర్టింగ్ బఫర్షన్ కానీ లేదా లెవెల్ ట్రాన్స్లేటేషన్ కానీ అలానే వోల్టేజ్ ట్రాన్స్డ్యూసర్స్ని కానీ యూస్ చేయని అవసరం లేదు. సో హై స్టేట్ అనేది మనకి ఇక్కడ సక్సెస్ఫుల్ అయింది. హై స్టేట్లో మనకి సీమాస్ డ్రైవింగ్ అనేది టీటీఎల్కి ఈజీ అవుతుంది, అంటే సీమాస్ అనేది టీటీఎల్తో ఇంటర్ఫేస్ అవుతుంది. ఎందుకని అంటే మనకి అవుట్పుట్ వోల్టేజ్ అనేది కరెక్ట్గా సప్లై అవుతుంది సీమాస్ నుంచి, అలానే అవుట్పుట్ కరెంట్ అనేది సప్లై అనేది ఈజీగా అవుతుంది. అంటే మనకు వచ్చేసరికి టీటీఎల్ చిప్స్లో 7 వోల్టేజ్ అనేది బే చేయగలుగుతుంది, కానీ ఇక్కడ వచ్చేసరికి 4 వోల్టేజ్ నుంచి సీమాస్ అయితే ఎంత వోల్టేజ్ బే చేయగలదు, ఓన్లీ 5 వోల్ట్స్. బిలో 5 వోల్ట్స్లో మాత్రమే సీమాస్ అనేది బే చేయగలదు. సో బిలో 5 వోల్ట్స్ బే చేయగలదు కాబట్టి ఇక్కడ 4.95 వోల్ట్స్ని మనకి ఇక్కడికి వచ్చేసరికి 2 వోల్ట్స్గా చేస్తుంది వోల్టేజ్ అనేది. సో ఎనఫ్ వోల్టేజ్ సప్లై చేస్తుంది కాబట్టి ఈ కండిషన్ 2 ఉంది. సేమ్ ప్యారలల్గా కరెంట్ అనేది కూడా 2 అవుతుంది. కరెంట్ అనేది కూడా ఎనఫ్ కరెంట్ని సప్లై చేస్తుంది కాబట్టి అది కూడా 2 అవుతుంది. సో దీంట్లో స్పెషల్ కన్సిడరేషన్స్ ఏం అవసరం లేదు మనకి. అంటే స్పెషల్గా యూజ్ చేయాల్సిన బఫర్స్ కానీ లేదా లెవెల్ ట్రాన్స్లేటర్స్ కానీ లేదా టోటెం పోల్ అవుట్పుట్స్, ఓపెన్ కలెక్టర్ బఫర్స్ ఇవేం యూజ్ చేయను అవసరం మనం. టోటెం పోల్ అవుట్పుట్స్ కానీ ఓపెన్ కలెక్టర్ బఫర్స్ కానీ యూజ్ చేయను అవసరం. సో హై స్టేట్లో మనకి సీమాస్ అనేది టీటీఎల్తో డ్రైవ్ చేయగలదు, అంటే సీమాస్ అవుట్పుట్ సిగ్నల్ అనేది టీటీఎల్ లోడ్ సర్క్యూట్కి కనెక్ట్ అవ్వగలదు. సీమాస్ అవుట్పుట్ సిగ్నల్ అనేది టీటీఎల్కి ఇన్పుట్గా కనెక్ట్ అవ్వగలదు. ఓకే, సో ఈ కండిషన్ అనేది మనకి 2 అయింది. సో సీమాస్ అవుట్పుట్ అంటే సీమాస్ అవుట్పుట్ సిగ్నల్ డ్రివెన్ సిగ్నల్ అనేది టీటీఎల్ లోడ్ సర్క్యూట్కి ఇన్పుట్గా కనెక్ట్ అవుతుంది. ఈ కండిషన్ అనేది మనకి సాటిస్ఫై అయింది కాబట్టి సీమాస్ డ్రైవింగ్ సిగ్నల్ టీటీఎల్ ఈ ఇన్ హై స్టేట్ ఈజ్ సక్సెస్ఫుల్. సో నెక్స్ట్ వీఆర్ మూవింగ్ ఇన్ టు ద సీమాస్ డ్రైవింగ్ టీటీఎల్ ఇన్ లో స్టేట్. సీమాస్ డ్రైవింగ్ టీటీఎల్ ఇన్ లో స్టేట్. లో స్టేట్లో కనుక మనం చూసినట్టయితే వోల్టేజ్ అనేది సాటిస్ఫై అవుతుంది. అంటే వివోఎల్ చూడండి, ఇక్కడ వివోఎల్ మ్యాక్స్ అంటే లో అవుట్పుట్ వోల్టేజ్ అనేది. మనం ఇక్కడ లో స్టేట్కి చూస్తున్నాం కాబట్టి లో స్టేట్కి కంపేర్ చేయాలి. అంటే లో అవుట్పుట్ వోల్టేజ్, లో ఇన్పుట్ వోల్టేజ్ అంటే 0.05 వోల్ట్స్, 0.8 వోల్ట్స్, నాట్ ఏ ప్రాబ్లం. మనకేమవుతుంది అక్కడ అంటే ఎనఫ్ వోల్టేజెస్ని సప్లై చేస్తుంది. అక్కడ అవుట్పుట్ వోల్టేజ్ నుంచి వచ్చేది ఎనఫ్ వోల్టేజెస్ని సప్లై చేస్తుంది. కానీ కరెంట్ విషయంలోకి వచ్చేసరికి మనకు అక్కడ ఐ చూడండి, ఐఓఎల్ అంటే లో అవుట్పుట్ కరెంట్ అనేది 0.4 MA ఉంటే లో ఇన్పుట్ కరెంట్ అనేది 1.6 MA ఉంది. 1.6 MA అంటే నీకు హైలీ ఎక్కువ అని చెప్పేసి దాని మీనింగ్ అంటే 0.4 MA అంటే 0.4 × 10⁻³ 1.6 MA అంటే 1.6 × 10⁻³ అయినప్పుడు అంటే మనకి హై అవుట్పుట్ కరెంట్ అనేది టీటీఎల్లో ఉంది. సో ఆ హై అవుట్పుట్ కరెంట్ ఉన్నప్పుడు మనకు కావాల్సింది ఏంటి, నేను సీమాస్ నుంచి టీటీఎల్కి ఒక డ్రైవ్ అవుట్పుట్ సిగ్నల్ వెళ్ళాలి అంటే దాని వోల్టేజెస్ని దాని కరెంట్స్ని బేస్ చేసుకొని మనం సెండ్ చేయగల సిగ్నల్ అనేది. కానీ ఇక్కడ వోల్టేజ్ సాటిస్ఫై అవుతుంది కానీ కరెంట్ అనేది సాటిస్ఫై అవ్వట్లా, ఎందుకంటే కరెంట్ అనేది హై ఉంది, 0.4 MA, 1.6 MA హై ఉంది. సో హై ఉంది కాబట్టి నేను ఏం చేస్తానంటే నాన్ ఇన్వర్టింగ్ బఫర్ని యూజ్ చేస్తాను. నాన్ ఇన్వర్టింగ్ బఫర్ని యూజ్ చేసి టు నాన్ ఇన్వర్టింగ్ బఫర్ తోటి కనెక్షన్ ఇస్తాను. సో నాన్ ఇన్వర్టింగ్ బఫర్ తోటి కనెక్షన్ ఇచ్చేటప్పుడు నాకు ఎలా ఉంటుందంటే, సో ఇన్ అబోవ్ కేసెస్ అండ్ అబోవ్ సిచ్యువేషన్స్ సమ్ టైప్ ఆఫ్ ఇంటర్ఫేస్ సర్క్యూట్ ఈస్ నీడెడ్. అంటే ఇంటర్ఫేస్ చేయాలంటే సీమాస్ని టీటీఎల్కి ఇంటర్ఫేస్ చేయాలంటే సీమాస్ డివైజెస్ని టీటీఎల్ డివైజెస్కి ఇంటర్ఫేస్ చేయాలంటే మనకి నాన్ ఇన్వర్టింగ్ బఫర్ అనేది కావాలి. అదే ఇక్కడ నేను చెప్తున్నాను, ఎందుకంటే పైన సిచ్యువేషన్లో నాకు ఆ కరెంట్ అనేది సాటిస్ఫై అవ్వాల. మనకి రూల్ ఏంటి, ద డ్రైవ్ ఆఫ్ అవుట్పుట్ సిగ్నల్ మస్ట్ సాటిస్ఫై ద వోల్టేజ్ అండ్ కరెంట్ రిక్వైర్మెంట్స్ ఆఫ్ ద లోడ్ సర్క్యూట్. అంటే మనం ఏదైతే అవుట్పుట్ సిగ్నల్ సెండ్ చేస్తున్నామో అవుట్పుట్ సిగ్నల్ అనేది మనం కనెక్ట్ చేసే లోడ్ సర్క్యూట్ యొక్క ఇన్పుట్ సాటిస్ఫై చేయాలి, వాటి యొక్క వోల్టేజెస్ వాటి యొక్క కరెంట్ రిక్వైర్మెంట్స్ని సాటిస్ఫై చేయాలి. కానీ ఇక్కడ సీమాస్ డ్రైవ్ అవుట్పుట్ కరెంట్ ఎంత ఉంది, 0.4 MA ఉంది, 0.4 MA ఉంది. కానీ టీటీఎల్ అవుట్పుట్ కరెంట్ ఎంత ఉంది, టీటీఎల్ ఇన్పుట్ కరెంట్ ఎంత ఉంది, 1.6 MA ఉంది.
సో అక్కడ సాటిస్ఫై అవ్వట్లేదు కాబట్టి 1.6 MA ని మనకు మనకి హైగా పాస్ చేసుకోవాలి అందుకని చెప్పేసి ఇక్కడ నాన్ ఇన్వర్టింగ్ బఫర్ ని యూస్ చేస్తాను అన్న ద నేమ్ ఇస్ నేమ్ ఫర్ ద నాన్ ఇన్వర్టింగ్ బఫర్ ఇస్ 4050B ఓకే నాన్ ఇన్వర్టింగ్ బఫర్ నేమ్ ఇస్ 4050B సో CMOS NAND గేట్ నేను ఏం చేస్తున్నాను ఇక్కడ నాన్ ఇన్వర్టింగ్ బఫర్ ని యూస్ చేస్తున్నాను ఆ నాన్ ఇన్వర్టింగ్ బఫర్ యూస్ చేయడం వల్ల నాకు కరెంట్ అనేది 3 MA కి వెళ్తుంది అసలు ఈ నాన్ ఇన్వర్టింగ్ బఫర్ అంటే ఏంటి ఇట్ ఈస్ ఎ డిజిటల్ బఫర్ దట్ సర్వ్స్ ద ట్రాన్స్ఫర్ వోల్టేజ్ ఇట్ ట్రాన్స్ఫర్స్ ద వోల్టేజ్ ఫ్రమ్ ఎ సర్క్యూట్ టు ద హై అవుట్పుట్ ఇంపిడెన్స్ లెవెల్ అంటే మనం ఒక సర్క్యూట్ నుంచి హై ఇంపిడెన్స్ లెవెల్ ఉన్నప్పుడు ఈ బఫర్ ని యూస్ చేసుకొని నాన్ ఈ డిజిటల్ నాన్ ఇన్వర్టింగ్ బఫర్ ని యూస్ చేసుకొని వోల్టేజ్ అనేది ట్రాన్స్మిట్ చేయగలం అంటే కరెంట్ అనేది ట్రాన్స్మిట్ చేయగలం కరెంట్ అనేది ట్రాన్స్మిట్ చేయగలం సో ఇట్ ఈస్ ఎ డిజిటల్ బఫర్ దట్ సర్వ్స్ ద transfer of voltage from one circuit into the output high impedance circuit one circuit into the output high impedance circuit ante manaki takkuna voltage ni idi ekku chesese send cheyadam kosam manam ee non inverting buffer ni use chestunnam ante naaku akkada 1.6 ma undi aithe nen 0.4 ma toti non inverting buffer ni use cheskoni 3 ma ni send chestunnanu ante deenikante high ga unnatte ga output current anedi ante satisfy avutunnatte kada సాటిస్ఫై అవుతుంది కాబట్టి ఇక్కడ నేను ఏం చేశానంటే నాన్ ఇన్వర్టింగ్ బఫర్ ని యూస్ చేసుకొని లో స్టేట్ లో కూడా సిమోస్ ని టిటిఎల్ కి ఇంటర్ఫేస్ చేస్తున్నాను సిమోస్ ని టిటిఎల్ కి ఇంటర్ఫేస్ చేస్తున్నాను ఓకే సో లో స్టేట్ అయిపోయింది హై స్టేట్ అయిపోయింది నెక్స్ట్ చెక్ చేయాల్సిన కండిషన్ ఏంటి మనం హై వోల్టేజ్ సిమోస్ డ్రైవింగ్ టిటిఎల్ సో ఇక్కడ గనుక చూసినట్లయితే యాస్ షోన్ ఇన్ ద అబోవ్ ఫిగర్ We have used non-inverting buffer name of 4050B name of 4050B for interfacing the CMOS with the TTL CMOS with the TTL why because it is having the output current of 3 mA non-inverting buffer అనేది ఎంత ఇంపిడెన్స్ అనేది సెండ్ చేస్తుంది 3 mA వైకి ఇంపిడెన్స్ అనేది సెండ్ చేస్తుంది సో ఆ 3 mA అనేది TTL కరెంట్ ని రిక్వైర్ చేస్తుంది అంటే TTL కరెంట్ ఎంత కావాలి మనకి 1.6 mA కావాలి కానీ ఇక్కడ 3 mA వచ్చింది కాబట్టి దాంట్లో ఉన్న సప్లై కరెంట్ నే మనం సెండ్ చేస్తున్నాము అంటే 1.6 ఎంఏ కంటే ఇంకా ఎక్కువ సెండ్ చేస్తున్నాం కాబట్టి అది సాటిస్ఫై చేస్తుంది కాబట్టి లో స్టేట్ లో కూడా సిమోస్ అనేది టిటిఎల్ తో ఇంటర్ఫేస్ అవుతుందని దాని మీనింగ్ సిమోస్ అనేది టిటిఎల్ తో ఇంటర్ఫేస్ అవుతుంది అనేది దాని మీనింగ్ ఓకే నెక్స్ట్ వచ్చేసి హై వోల్టేజ్ సిమోస్ డ్రైవింగ్ టిటిఎల్ హై వోల్టేజ్ డ్రైవింగ్ సిమోస్ టిటిఎల్ యాజ్ వి డిస్కస్డ్ బిఫోర్ అంటే నేను ఏం చెప్పాను టిటిఎల్ ఫ్యామిలీస్ లో ఒక ఫ్యామిలీ తప్ప మిగతా అన్ని ఫ్యామిలీస్ 7 వోల్ట్స్ మాత్రమే సప్లై చేయగలుగుతుంది వోల్టేజ్ అనేది 7 వోల్ట్స్ మాత్రమే బేస్ చేయగలుగుతుంది ఒక 74LS అనే ఫ్యామిలీ మాత్రమే 15 వోల్ట్స్ 74LS అనే ఫ్యామిలీ మాత్రమే 15 వోల్ట్స్ ని బేస్ చేయగలదు 15 వోల్ట్స్ ని బేస్ చేయగలదు ఓకే 15 వోల్ట్స్ ని బేస్ చేయగలదు సో ఇప్పుడు మనం ఒకవేళ టిటిఎల్ అంటే 74LS కాకుండా మిగతా వాటికి కనెక్షన్ ఇచ్చేటప్పుడు మనం VDD అనేది 15 అంటే ఫర్ ఎగ్జాంపుల్ ను 74LS ఫ్యామిలీ తోటే ఇంటర్ఫేస్ చేస్తున్నావు ను ఇన్పుట్ అనేది 15 వోల్ట్స్ ఇస్తున్నావు అప్పుడు ఏమవుతుంది ఇన్పుట్ రిక్వైర్మెంట్స్ అవుట్పుట్ రిక్వైర్మెంట్స్ సాటిస్ఫై అవుతనే అంటే ను ఇన్పుట్ లో 15 వోల్ట్స్ తీసుకుంటున్నావు అవుట్పుట్ లో 15 వోల్ట్స్ తీసుకుంటున్నావు కాబట్టి సాటిస్ఫై అవుతుంది కాబట్టి అక్కడ ఇంటర్ఫేసింగ్ అనేది జరుగుతుంది అదే ఫర్ ఎగ్జాంపుల్ 74LS కాకుండా 74C టిటిఎల్ ని లేదా 74AS టిటిఎల్ ని తీసుకున్నట్టయితే దాంట్లో ఏంటంటే నీకు 7 వోల్ట్స్ ఉన్న మాత్రమే సప్లై వోల్టేజ్ ఉంటుంది దాంట్లో 7 వోల్ట్స్ బిలో 7 వోల్ట్స్ లేదా 7 వోల్ట్స్ మాత్రమే సప్లై అనేది ఉంటుంది అప్పుడు మాత్రమే నువ్వు ఇంటర్ఫేసింగ్ అనేది చేయగలవు అంటే ఫర్ ఎగ్జాంపుల్ నువ్వు సిమోస్ గనక నువ్వు ఆపరేటింగ్ వోల్టేజ్ అనేది VDD 15 వోల్ట్స్ అని ఇచ్చావంటే సిమోస్ గనక 15 వోల్ట్స్ అని ఇచ్చావంటే టిటిఎల్ అనేది 74AS లో కానీ 74లో కానీ 7 వోల్ట్స్ కంటే ఎక్కువ బే చేయగలదు అప్పుడు ఏం చేయాలి మళ్ళీ నువ్వు లెవెల్ ట్రాన్స్లేటర్స్ ని యూజ్ చేసుకోవడం కానీ లేదా వే సప్లై వోల్టేజెస్ ని బేస్ చేసుకొని నువ్వు వాటిని రిడ్యూస్ చేసుకోవాలి నువ్వు వాటిని రిడ్యూస్ చేసుకోవాలి అంటే ఆ సప్లై వోల్టేజ్ ని రిడ్యూస్ చేసుకోవాలి అంటే టిటిఎల్ ఏంటి 7 వోల్ట్స్ లోపే మాత్రమే నీకు బే చేయగలదు అంటే అది 5 వోల్ట్స్ ఉండొచ్చు 4 వోల్ట్స్ ఉండొచ్చు అప్పుడు ఎనఫ్ వోల్టేజ్ ని సప్లై చేస్తే నీకు ఇంటర్ఫేసింగ్ అనేది జరుగుతుంది అదే ఎనఫ్ వోల్టేజ్ ని సప్లై చేయకుండా ఇన్ కేస్ హై వోల్టేజ్ అనేది జనరేట్ అయితే ఇంటర్ఫేసింగ్ అనేది జరగదు ఎందుకంటే వి హ్యావ్ ద కండిషన్ ద డ్రైవర్ ఆఫ్ అవుట్పుట్ సిగ్నల్ మస్ట్ సాటిస్ఫై ద వోల్టేజ్ అండ్ కరెంట్ రిక్వైర్మెంట్స్ ఆఫ్ ద లోడ్ సర్క్యూట్ అంటే
అవుట్పుట్ సిగ్నల్ యొక్క డైవై యొక్క అవుట్పుట్ సిగ్నల్ అనేది ఇన్పుట్ కి కనెక్ట్ చేసేటప్పుడు దాని యొక్క కరెంట్ రిక్వైర్మెంట్స్ ని దాని యొక్క వోల్టేజ్ రిక్వైర్మెంట్స్ ని సాటిస్ఫై చేయాలి. ఇన్ కేస్ ఒకవేళ నువ్వు ఇంటర్ఫేసింగ్ అనేది 74 LS తోటే చేస్తున్నావు అంటే నువ్వు 15 వోల్ట్స్ ఇన్పుట్ అనేది ఇచ్చినప్పుడు 15 వోల్ట్స్ కనెక్ట్ అవుతుంది అప్పుడు బాగానే ఉంటుంది. అదే మిగతా ఫ్యామిలీస్ కి చేసేటప్పుడు నువ్వు దాన్ని వోల్టేజ్ లెవెల్ ట్రాన్స్లేటర్స్ ని యూజ్ చేసుకొని 5 వోల్ట్స్ అవుట్పుట్ మాత్రమే ఇవ్వగలగాలి లేదా 7 వోల్ట్స్ బిలో ఇవ్వాలి. ఇట్ మే బి 7 వోల్ట్స్ బిలో మాత్రమే. సో యాజ్ షోన్ ఇన్ ద అబౌట్ డిస్కషన్ వీఆర్ ఇంటర్ఫేసింగ్ CMOS డ్రైవింగ్ TTL బై యూజింగ్ వోల్టేజ్ లెవెల్ ట్రాన్స్లేటర్స్. వోల్టేజ్ లెవెల్ ట్రాన్స్లేటర్స్ అంటే ఏంటి? అది 2 పిన్స్ వోల్టేజ్ సప్లై అన్నమాట. దానికి 2 పిన్స్ వోల్టేజ్ సప్లై ఏం చేస్తుంది? అది 2 పిన్స్ వోల్టేజ్ సప్లై అంటే ఒక బఫర్ని యూజ్ చేసుకొని లోపల లెవెల్ ట్రాన్స్లేటర్లో ఒక బఫర్ని యూజ్ చేసుకొని ఆ 2 పిన్స్ వోల్టేజ్ సప్లై అన్నాం కదా వోల్టేజ్ని రెడ్యూస్ చేస్తుంది. వోల్టేజ్ రెడ్యూస్ చేసేసి అవుట్పుట్కి సెండ్ చేస్తుంది. అంటే ఆ ఇంపెడెన్స్ అనేది తగ్గుతుంది. అక్కడ వోల్టేజ్ లెవెల్ ట్రాన్స్లేటర్ యూజ్ చేసినప్పుడు ఇంపెడెన్స్ అనేది తగ్గుతుంది. ఆ ఇంపెడెన్స్ తగ్గేసి నీకు అవుట్పుట్ అనేది సప్లై అవుతుంది. ఫర్ ఎగ్జాంపుల్ ఇక్కడ సీమోస్ గేట్ ఒకటి తీసుకున్నాము, దానికి VDD అనేది 15 వోల్ట్స్ ఇచ్చాను. VDD అనేది 15 వోల్ట్స్ ఇచ్చాను. ఆ VDD 15 వోల్ట్స్ ఇచ్చిందని నేను TTL గేట్ కి ట్రాన్స్ఫర్ చేయాలంటే బై యూజింగ్ సీమోస్ బఫర్ అంటే వోల్టేజ్ లెవెల్ ట్రాన్స్లేటర్. ఈ సీమోస్ బఫర్ ని యూజ్ చేసుకొని నేను ఇది ఇన్వర్టింగ్ బఫర్ అమ్మ, దిస్ ఈస్ ఇన్వర్టింగ్ బఫర్. అంటే 4G 5G బిలో నాన్ ఇన్వర్టింగ్ ని యూజ్ చేయొచ్చు, ఇన్వర్టింగ్ యూజ్ చేయొచ్చు. దిస్ ఈస్ ఇన్వర్టింగ్ బఫర్. అంటే ఇన్వర్టింగ్ అంటే ఏమవుతుంది? అక్కడ వోల్టేజ్ అనేది ఇన్వర్ట్ అవుతుంది. మనకు కావాల్సిన వోల్టేజ్ ని ఇన్వర్ట్ చేస్తుంది. వై? బికాస్ ఇట్ ఈస్ ఆల్సో ఐ కాల్డ్ యాజ్ వోల్టేజ్ లెవెల్ ట్రాన్స్లేటర్ విచ్ ఈస్ హ్యావింగ్ ద 2 పిన్స్. ఇక్కడ ఏమవుతుంది? గ్రౌండ్ ఉంది ఒక పిన్, ఇంకొక పిన్ అనేది 5 వోల్ట్స్ అని ఉంది, అంటే VDD ఉంది. అయితే నాకు ఎక్స్ట్రా ఎక్సెస్ వోల్టేజ్ ఏదైతే వచ్చిందో, ఎక్సెస్ వోల్టేజ్ అంటే 15 వోల్ట్స్ కదా, ఆ 15 వోల్ట్స్ నుంచి ఎక్సెస్ వోల్టేజ్ ఏదైతే వచ్చిందో ఆ ఎక్సెస్ వోల్టేజ్ అనేది నేను గ్రౌండ్ కి ఇచ్చేస్తున్నాను. నాకు కావాల్సిన వోల్టేజ్ ని మాత్రమే నేను TTL కి సెండ్ చేస్తాను. అది దాని మీనింగ్ అంటే ఇట్ ఈస్ ఏ 2 వోల్టేజ్ పిన్ సప్లై. 2 వోల్టేజ్ పిన్ సప్లై ఏం చేస్తుందంటే ఇట్ ఈస్ ఏ వోల్టేజ్ లెవెల్ ట్రాన్స్లేటర్. ఇట్ ఈస్ ఏ 2 వోల్టేజ్ పిన్ సప్లై ఏం చేస్తుందంటే మనకి కావాల్సిన ఎక్సెస్ వోల్టేజ్ ని 2 పిన్స్ ఉంటాయి కదా, ఆ 2 పిన్స్ లో నుంచి ఒక పిన్ కి గ్రౌండ్ కి ట్రాన్స్ఫర్ చేసేస్తుంది. గ్రౌండ్ కి ట్రాన్స్ఫర్ చేసేసినప్పుడు నీకు మిగతా పెండింగ్ ఒక వోల్టేజ్ అనేది ఎక్కడికి వెళ్తుంది? ఆటోమేటిక్ గా అవుట్పుట్ నుంచి TTL గేట్ కి సెండ్ అవుతుంది. దిస్ ఈస్ ద థర్డ్ కండిషన్. సో మనం ఫస్ట్ కండిషన్ లో హై స్టేట్ లో ఇంటర్ఫేస్ చేసాము, సెకండ్ కండిషన్ లో ఇంటర్ఫేస్ చేసాము, థర్డ్ కండిషన్ లో ఇంటర్ఫేస్ చేసాము. ఓకే, సో దీంతో మీకు CMOS TTL ఇంటర్ఫేసింగ్ అనే టాపిక్ అయిపోయిందమ్మా. మీకు CMOS TTL ఇంటర్ఫేసింగ్ అని చెప్పేసి క్వశ్చన్ కనుక ఇచ్చినట్టయితే CMOS డ్రైవింగ్ TTL అని ఈ కాన్సెప్ట్ రాయాలి. డ్రైవింగ్ TTL TTL డ్రైవింగ్ CMOS అని చెప్పేసి ఆ కాన్సెప్ట్ కూడా రాయాలి. ఎస్టడీస్ క్లాస్ కాన్సెప్ట్ కూడా రాయాలి. ఓకే, అందుకని చెప్పేసి నేను ప్రోగ్రామ్స్ అనేవి మీకు బ్యాక్ సైడ్ రాసుకోమని చెప్పాను. ఓకే, సో ఏమవుతుంది ఇక్కడ? CMOS గేట్ నుంచి మనం 15 వోల్ట్స్ అనేది ఇచ్చినప్పుడు 2 వోల్టేజ్ లెవెల్ ట్రాన్స్లేటర్స్ ని యూజ్ చేసుకొని ఒక పిన్ అనేది గ్రౌండ్కి వెళ్తుంది, ఇంకొక పిన్ అనేది ఎక్సెస్ వోల్టేజ్ ని దీనికి సెండ్ చేస్తుంది. అంటే ఎక్సెస్ వోల్టేజ్ అంటే నాకు ఇక్కడ ఒక పిన్ లో నుంచి 10 వోల్ట్స్ అనేది మోడిఫై చేశాను, నెక్స్ట్ 5 వోల్ట్స్ అనేది నేను TTL కి ఇచ్చాను. ఓకే, నెక్స్ట్ అలానే ఎగ్జాంపుల్ ప్రోగ్రామ్స్ ఉన్నాయి, ఆ ఎగ్జాంపుల్ ప్రోగ్రామ్స్ చెప్తాను ఇప్పుడు. అవి బ్యాక్ సైడ్ రాసుకోండి. సో మనకి దీంతో CMOS TTL ఇంటర్ఫేసింగ్ అనేది అయిపోయింది. ఇన్ కేస్ CMOS TTL ఇంటర్ఫేసింగ్ దాని మీద క్వశ్చన్ ఇస్తే కనుక మీ CMOS డ్రైవింగ్ TTL, TTL డ్రైవింగ్ CMOS ఈ 2 కాన్సెప్ట్స్ రాయాలి. వాటిలో దీంట్లో వచ్చేసాయి మీకు హై స్టేట్ అంటే ఎక్స్ప్లెయిన్ చేయాలి, లో స్టేట్ లో నువ్వు CMOS అనేది ఇంటర్ఫేస్ ఎలా చేస్తా ఎక్స్ప్లెయిన్ చేయాలి, సేమ్ టైం హై వోల్టేజ్ అనేది ఎక్స్ప్లెయిన్ చేయాలి. TTL లో వచ్చేసాయి, జస్ట్ నువ్వు హై స్టేట్ లో ఎక్స్ప్లెయిన్ చేస్తే చాలు. TTL డ్రైవింగ్ హై వోల్టేజ్ CMOS అని చెప్పేసి ఎక్స్ప్లెయిన్ చేస్తే చాలు. ఓకే, ఇంకొకటి పుల్ అప్ ఎస్టర్ ని యూజ్ చేస్తావు. ఇంకొక కండిషన్ నువ్వు అక్కడ పుల్ అప్ ఎస్టర్ ని యూజ్ చేస్తావు TTL డ్రైవింగ్ CMOS లో, బేస్డ్ ఆన్ ద CMOS TTL డిఫరెంట్ ఎలక్ట్రికల్ క్యారెక్టర్స్ బేస్ చేసుకొని యూజ్ చేస్తావు. సో మళ్ళీ చెప్తున్నాను చూడండమ్మా, ఇంటర్ఫేసింగ్ అంటే ఏంటంటే ఇట్ ఈస్ నథింగ్ బట్ కనెక్టింగ్ వన్ అవుట్పుట్ ఇన్ టు ద
one output of circuit into the another circuit input. అంటే మనం ఇక్కడ ఏం చేస్తున్నాం CMOS ని TTL ఇంటర్ఫేస్ చేస్తున్నాం అంటే CMOS యొక్క అవుట్పుట్ అనేది TTL కి ఇన్పుట్ గా ఇస్తున్నాం దాన్నే ఇంటర్ఫేసింగ్ అంటాం అలా ఇన్పుట్ ఇచ్చేటప్పుడు మెయిన్ మనకి మీ ఈ పాయింట్ చేసినా గానీ మీకు మాక్సిమం మార్క్స్ అనే పడతాయి మెయిన్ మనకి ఏం కావాలి అక్కడ ఎలక్ట్రికల్ క్యారెక్టర్స్ ని చెక్ చేయాలి అంటే దానికి ఉన్న క్యారెక్టర్స్ ని చెక్ చేయాలి CMOS కి TTL కి క్యారెక్టర్స్ చెక్ చేశాక ఇట్ ఇస్ డిఫైన్డ్ అని చెప్పేసి తెలిసింది సో మనం ఏం చేస్తాం డ్రైవర్స్ ని లోడ్ సర్క్యూట్స్ ని యూస్ చేసుకొని ఇంటర్ఫేస్ చేస్తాము అంటే CMOS అవుట్పుట్ సిగ్నల్ అనేది డ్రైవర్ సిగ్నల్ ని యూస్ చేసుకొని అవుట్పుట్ సిగ్నల్ అనేది లోడ్ సర్క్యూట్ కి వస్తుంది ఇక్కడ లోడ్ సర్క్యూట్ అనేది TTL అవుతుంది CMOS డ్రైవింగ్ TTL ఇన్ కేస్ TTL డ్రైవింగ్ CMOS లో TTL అనేది డ్రైవింగ్ అవుట్పుట్ సిగ్నల్ అవుతుంది CMOS అనేది లోడ్ సర్క్యూట్ అవుతుంది అయితే నువ్వు ఏదైనా గానీ ఇంటర్ఫేస్ చేయాలంటే నీకు టూ ఇంపార్టెంట్ పాయింట్స్ ఉన్నాయి ఫస్ట్ ఏంటి డ్రైవర్ ఆఫ్ అవుట్పుట్ సిగ్నల్ మస్ట్ సాటిస్ఫై ద వోల్టేజ్ అండ్ కరెంట్ రిక్వైర్మెంట్స్ ఆఫ్ ద లోడ్ సర్క్యూట్ అంటే నువ్వు ఏదైతే సిగ్నల్ అనేది అవుట్పుట్ సిగ్నల్ గా కన్సిడర్ చేసుకొని ఇంకొక దానికి ఇన్పుట్ గా ఇస్తున్నావో దీంట్లోనే కాదు ఏదైనా కానీ ఇంటర్ఫేస్ చేసేటప్పుడు ఏదైనా అవుట్పుట్ సిగ్నల్ అనేది నువ్వు దేని ఏ సర్క్యూట్ కి ఇన్పుట్ గా ఇస్తున్నావో అది కంపల్సరిగా దాని రిక్వైర్మెంట్స్ ని సాటిస్ఫై చేయాలి రిక్వైర్మెంట్స్ ఏముంటాయి దాంట్లో కరెంట్ ఉంటుంది వోల్టేజ్ ఉంటుంది ఆ రిక్వైర్మెంట్స్ ని సాటిస్ఫై చేయాలి సెకండ్ పాయింట్ ఏంటంటే ఆ రెండింటికి డిఫైన్ పవర్ సప్లైస్ ఉంటాయి ఆ పవర్ సప్లైస్ అనేది నువ్వు చూసుకోవాలి పవర్ సప్లైస్ అనేది నువ్వు చెక్ చేసుకోవాలి బేస్డ్ ఆన్ ద లాజిక్ స్వింగ్ అనే క్యారెక్టర్స్ లో లాజిక్ ఫ్యామిలీస్ లో వచ్చేసరికి వన్ ఆఫ్ ద క్యారెక్టర్స్ లాజిక్ స్వింగ్ అదేం చేస్తుంది ఇట్ ఎక్స్ప్లెయిన్స్ ద డిఫరెన్స్ బిట్వీన్ ద అవుట్పుట్ వోల్టేజెస్ ఇట్ ఎక్స్ప్లెయిన్స్ ద డిఫరెన్స్ బిట్వీన్ ద అవుట్పుట్ వోల్టేజెస్ ఆ డిఫరెన్స్ బిట్వీన్ ద అవుట్పుట్ వోల్టేజెస్ అది చెక్ చేసుకొని మనకి ఒక టేబుల్ అనేది సెండ్ చేస్తుంది ఒక టేబుల్ అనేది ఇస్తుంది ఆ టేబుల్లో ఏమేమి ఉంటాయి CMOS అవుట్పుట్ సిగ్నల్ TTL అవుట్పుట్ సిగ్నల్ అలానే CMOS ఇన్పుట్ వోల్టేజ్ TTL ఇన్పుట్ వోల్టేజ్ ఇలా డిఫై చేసుకొని మనం వోల్టేజెస్ ని కరెంట్స్ ని చెక్ చేస్తాం వాటిలో బేస్డ్ ఆన్ ద కండిషన్స్ ని తీసుకుంటాం ఫస్ట్ TTL డ్రైవింగ్ CMOS లో వచ్చేసరికి మనం ఎక్స్టర్నల్ పుల్ అప్ ఎక్స్టైర్ ని యూస్ చేసుకుని పుల్ అప్ ఎక్స్టైర్ ని యూస్ చేసుకుని ఒక కండిషన్ చెక్ చేస్తాం నెక్స్ట్ వచ్చేసి హై వోల్టేజ్ TTL డ్రైవింగ్ CMOS ని కండిషన్ చూస్తాం హై వోల్టేజ్ TTL డ్రైవింగ్ CMOS అనే కండిషన్ ని చెక్ చేస్తాం CMOS డ్రైవింగ్ TTL లో వచ్చేసరికి CMOS డ్రైవింగ్ TTL ఇన్ హై స్టేట్ చూస్తాం CMOS డ్రైవింగ్ TTL ఇన్ లో స్టేట్ చూస్తాము సేమ్ హై వోల్టేజ్ CMOS డ్రైవింగ్ TTL అనేది చెక్ చేస్తాం అనేది చెక్ చేస్తాం ఓకే ఇది ఇంటర్ఫేసింగ్ మీకు మెయిన్ కనీసం ఈ పాయింట్స్ తెలిసిన ఇంటర్ఫేసింగ్ అంటే ఏంటి ఆ పాయింట్స్ తెలిసినా కానీ మినిమం అనేది పడుతుంది మినిమం మార్క్స్ అనేది కన్సిడర్ చేస్తారు ఓకే సో నెక్స్ట్ వచ్చేసి ప్రోగ్రామ్స్ అమ్మ ఇది బ్యాక్ సైడ్ రాసుకోండి ప్రోగ్రామ్స్ నిన్నటిది కంటిన్యూషన్ ప్రోగ్రామ్స్ ఈ ప్రోగ్రామ్స్ అనేవి ఎందుకు చెప్తున్నా అంటే చాలా మంది అన్నారు నాతో అంటే ప్రోగ్రామ్స్ మై సింటాక్స్ మర్చిపోతాను సార్ కొంచెం ప్యారలల్ గా చెప్పండి అని చెప్పేసి అన్నారు ఫస్ట్ యూనిట్ తో పాటు ప్యారలల్ గా ప్రోగ్రామ్స్ కూడా చెప్పండి అన్నారు సో అందుకని చెప్పేసి దీన్ని బ్యాక్ సైడ్ రాసుకోమంటున్నాను యాక్చువల్గా అయితే విహెచ్డిఎల్లో మామూలుగా మన యూనిట్ టూలో చూసుకున్నా కానీ యూనిట్ త్రీలో చూసుకున్నా కానీ లేవు మనకి ప్రోగ్రామ్స్ బట్ ఏంటంటే అవుట్ ఆఫ్ సిలబస్ ఇస్తున్నాడు ఒక్కోసారి సో నేను ఇక్కడ ఏం చేస్తున్నానంటే డైరెక్ట్గా ఫంక్షన్ ఇచ్చేస్తున్నాను అంటే నేను ఏం చేశాను నెంబర్స్ ఇచ్చేసి ఆ నెంబర్స్ని పీఓఎస్లో కానీ ఎస్ఓపిస్లో కానీ కనెక్ట్ చేయమని అంటున్నాను అంటే బులియన్ ఫంక్షన్ని రిడ్యూస్ చేసుకొని దాని నుంచి లాజిక్ డయాగ్రామ్ రాసి దాని నుంచి విహెచ్డిఎల్ కోడ్ రాయమని చెప్పా నిన్నటి దాకా కానీ ఇవాళ ఏం చేస్తున్నాను డైరెక్ట్గా ఎక్స్ప్రెషన్ ఇచ్చేస్తున్నాను ఎక్స్ప్రెషన్ ఇచ్చేసి నువ్వు లాజిక్ సర్క్యూట్ డయాగ్రామ్ డ్రా చేయి సేమ్ టైం విహెచ్డిఎల్ కోడ్ డ్రా చేయి అని చెప్పేసి చెప్తున్నాను నేను ఇక్కడ లాజిక్ సర్క్యూట్ డయాగ్రామ్ డ్రా చేయలేదు మీరు డ్రా చేసేయండి మీ ఓన్గా ట్రై చేసినప్పుడే ఆ లాజిక్ సర్క్యూట్ డయాగ్రామ్ అనేది వస్తుంది ఏం లేదు జస్ట్ ఇక్కడ ఇక్కడ నేనేం తీసుకున్నాను ఫస్ట్ అసలు దీంట్లో కూడా మీ అది ఎస్ఓపీనా పిఓఎస్ అని చెప్పేసి బేస్ చేసుకొని చేయాలమ్మా అంటే ఎలాగా అంటే మీ ఏమి కేమ్ యాప్ ఇట్లా డ్యాచ్ అయిన అసలు లేదు దీంట్లో జస్ట్ మీకు ఐడియా ఉండాలి అది ఎస్ఓపీనా పిఓఎస్ నుంచి వచ్చిన ఎక్స్ప్రెషన్ అనేది ఇప్పుడు నేను అయితే విహెచ్డిఎల్ ప్రోగ్రామ్ ఫైదా ఎఫ్ ఆఫ్ ఏ కామా బి కామా సి ఏ డాట్ బి బార్ ప్లస్ బి బార్ డాట్ సి ప్లస్ సి బార్ డాట్ ఏ అని ఇచ్చాను ఇది బి బార్ అంటే బి బార్గా పెట్టుకోండి పైన నాకు ఇక్కడ ఆయడానికి సింబల్స్ తీసుకోవాలి అందుకని చెప్పేసి నేను ఆయలేదు ఏ డాట్ బి బార్ ప్లస్ బి బార్ డాట్ సి ప్లస్ సి బార్ డాట్ ఏ అని చెప్పేసి ఇచ్చాను ఇది ఎస్ఓపీనా పిఓఎస్ఆ ఎస్ఓపి ఎస్ ఇది ఎస్ఓపి ఎందుకని సమ్ ఆఫ్ ప్రొడక్ట్స్ ప్రొడక్ట్స్ ని నేను సమ్ చేస్తున్నాను అదే ప్రొడక్ట్ ఆఫ్ సమ్స్ అంటే ఎలా వస్తాయి ఏ ప్లస్ బి బార్ డాట్ బి ప్లస్ సి బార్ డాట్ సి ప్లస్ ఏ బార్ అలా వస్తుంది సో నేను ఇక్కడ ఇచ్చిన ఎక్స్ప్రెషన్ ఏంటి ఎఫ్ ఆఫ్ ఏ కామా బి కామా సి ఈక్వల్స్ టు ఏ డాట్ బి బార్ ప్లస్ బి బార్ డాట్ సి ప్లస్ సి బార్ డాట్ ఏ అని ఇచ్చాను అంటే డైరెక్ట్ ఎక్స్ప్రెషన్ ఉంది నాకు ఇక్కడ నువ్వు ఇంకా అక్కడ లాజిక్ డయాగ్రామ్ డ్రా చేయొచ్చు సేమ్ టైం
VHDL code DA చేయొచ్చు ఇన్ కేస్ ఇక్కడ గనుక లాజిక్ డయాగ్రామ్ DA చేయాలి అని చెప్పేసి ఇచ్చారంటే ఐట్ డాదా లాజిక్ డయాగ్రామ్ అండ్ ఐట్ VHDL code 5 పార్టిక్యులర్ ఎక్స్‌ప్రెషన్ అని చెప్పేసి ఇస్తే ఖచ్చితంగా మీ లాజిక్ డయాగ్రామ్ అనేది DA చేయాలి సో నీ ఇక్కడ ఏంటి లాజిక్ డయాగ్రామ్ అనేది DA చేయమని చెప్పలేదు సో డైరెక్ట్ కోడ్ యాక్సెస్ చేయొచ్చు కానీ మీ లాజిక్ డయాగ్రామ్ DA చేయండి లాజిక్ డయాగ్రామ్ డాష్ అయిన అప్పుడు మీకు అలవాట అవుతుంది అర్థమవుతుంది ఓకే సో a డాట్ b బార్ ప్లస్ b బార్ డాట్ c ప్లస్ c బార్ డాట్ a అంటే ఇది sop సమ్ ఆఫ్ ప్రొడక్షన్ బేస్ చేసుకొని మనం చేస్తున్నాం అయితే దీంట్లో ఎంటిటీ పార్ట్ లో మనకి ఏమేం కావాలమ్మ ఎన్ని ఇన్పుట్స్ కావాలి ఎంటిటీ పార్ట్ లో ఎనీవన్ 3 ఈ రాసిన ఎక్స్‌ప్రెషన్ ఉంది ఇప్పుడు f ఆఫ్ a b c అని చెప్పేసి ఒక పార్టిక్యులర్ ఎక్స్‌ప్రెషన్ రాశాయి దాంట్లో ఎంటిటీ పార్ట్ లో మీకు ఎన్ని ఇన్పుట్స్ కావాలి ఎన్ని అవుట్పుట్స్ కావాలి 3 ఇన్పుట్స్ అవుట్పుట్స్ 1 ఇని f ఆఫ్ a b c అని చెప్పేసి అవుట్పుట్ గా ఎందుకు తీసుకోకూడదు f ఆఫ్ a b c అని చెప్పేసి అవుట్పుట్ ఎందుకు తీసుకోకూడదు అక్కడ ఒక అవుట్పుట్ ని ఎందుకు తీసుకున్నానమ్మ ఎనీవన్ ఆల్రెడీ డే బిఫోర్ yesterday కూడా చెప్పాను నేను yesterday కూడా చెప్పాను ఇది అంటే నీకు అవుట్పుట్ ఆ గడిగిన అర్థం కాలేదు సార్ ఇప్పుడు మనం ఇన్పుట్స్ ని అవుట్పుట్స్ ని డిక్లేర్ చేస్తున్నాం పోర్ట్ పార్ట్ లో ఎంటిటీ పార్ట్ లో అక్కడ అవుట్పుట్ ని నేను సింగిల్ వేరియబుల్ గా ఎందుకు తీసుకుంటున్నాను నేను ఇచ్చిన ఎక్స్‌ప్రెషన్ ఏంటి f ఆఫ్ a b c అని చెప్పేసి ఇచ్చాను ఆ f ఆఫ్ a b c ని అవుట్పుట్ గా ఎందుకు కన్సిడర్ చేసుకోకూడదు इनपुट इनपुट स्टैंडर्ड लॉजिक फंक्शन गा इच्छानो अलाने आउटपुट वाई गा इच्छानो इकड़ आउटपुट वाई गने एंदुकु इच्छानो अनि अवैन अडिगिते मी चेयाल्सिन सिंपल सिग्नल स्टेटमेंट तीसुकुन्नां काबट्टि यस सिंपल सिग्नल असाइनमेंट स्टेटमेंट नि बेस चेसुकोनि आस्तानानु अनि इंकोटि एंटंटे नाकु सिंटाक्स एरर वस्तुंदि f ऑफ a b c अनि चेप्पेसि तीसुकुंटे अदि सिंटाक्स एरर वस्तुंदि अंटे a b c अनि मल्ली नु अक्कड रिप्रेजेंट चेसावु अंटे అది ఇన్పుట్ తీసుకోవాలా లేక అవుట్పుట్ తీసుకోవాలా అనేది దానికి అర్థం కాదు ప్రోగ్రామ్ లో అందుకని చెప్పేసి వై గా రిప్రజెంట్ చేస్తున్నాం అండ్ మన డేటా ఫ్లో లో వచ్చేసి ఇది సింపుల్ సిగ్నల్ అసైన్మెంట్ ని బేస్ చేసుకొని ఆస్తున్నాము సింపుల్ సిగ్నల్ అసైన్మెంట్ ని బేస్ చేసుకొని ఆస్తున్నాం అంటే డైరెక్ట్ గా అవుట్పుట్ సిగ్నల్ కి ఇన్పుట్స్ అనేవి డిక్లేర్ చేస్తున్నాం విత్ ద హెల్ప్ ఆఫ్ ఆపరేటర్స్ విత్ ద హెల్ప్ ఆఫ్ లాజికల్ ఆపరేటర్స్ ఆ లాజికల్ ఆపరేటర్స్ ని బేస్ చేసుకొని నేను అవుట్పుట్ సిగ్నల్ కి ఇన్పుట్ అనేవి అసైన్ చేస్తున్నాను అదేమీ చెప్పాల్సింది ఓకేనా సో ఇక్కడ ఇన్పుట్స్ నేను ఎందుకు తీసుకున్నాను అంటే నాకు 3 వేరియబుల్స్ ఇన్పుట్స్ గా ఇచ్చాయి కాబట్టి ఆ 3 వేరియబుల్స్ ని ఇన్పుట్స్ గా తీసుకున్నాను అలానే నాకు వచ్చిన ఎక్స్‌ప్రెషన్ అనేది y y కి అసైన్ చేస్తున్నా నేను అవుట్పుట్ సిగ్నల్ దిస్ ఇస్ ద అవుట్పుట్ సిగ్నల్ ఈ y కి నేను అసైన్ చేస్తున్నాను సో ఫస్ట్ ప్రోగ్రామ్ పార్ట్ లో వచ్చేసరికి మనకి మెయిన్ ఎంటిటీ పార్ట్ ఆర్కిటెక్చర్ పార్ట్ దిస్ ఇస్ ద ప్రోగ్రామ్ స్ట్రక్చర్ ఎంటిటీ పార్ట్ అండ్ ఆర్కిటెక్చర్ పార్ట్ ఇస్ ద ప్రోగ్రామ్ స్ట్రక్చర్ సో లైబ్రరీ ఐటబ్లీ యూజ్ ఐటబ్లీ.stdlogic_11164.all దిస్ ఇస్ ద ప్యాకేజ్ ఫర్ ద ఐటబ్లీ అండ్ ఇట్ ఇస్ ఏ 9 వాల్యూ లాజిక్ ప్యాకేజ్ స్టేట్మెంట్ దీస్ ఆర్ ద లైబ్రరీ ఫైల్స్ అండ్ ప్యాకేజెస్ సో నెక్స్ట్ ఎంటిటీ వచ్చేసి నిన్న ఒకళ్ళు అడిగారు కొంతమంది మామూలుగా నాతోటి అంటే అక్కడ ఏమైనా నేమ్ ఇవ్వొచ్చా అని చెప్పేసి ఎంటిటీ నేమ్ అనేది నువ్వు ఏ నేమ్ అయినా ఇవ్వచ్చు ఎంటిటీ నేమ్ నువ్వు మల్టీప్లెక్స్ తీసుకుంటే మల్టీప్లెక్స్ డి మల్టీప్లెక్స్ తీసుకుంటే డి మల్టీప్లెక్స్ అనే తీసుకొని అసలేదు ఏ నేమ్ అయినా ఇవ్వచ్చు ఫర్ ఎగ్జాంపుల్ నేను ఇక్కడ సంతోష్ షెడ్ అయినా ఇవ్వచ్చు కానీ ఏంటంటే ఈ ఎంటిటీ నేమ్ అంటే ఏంటి ఇట్ ఈస్ అన్ ఐడెంటిఫైయర్ ఇట్ ఈస్ అన్ ఐడెంటిఫైయర్ దట్ బేసిక్ ఐడెంటిఫైయర్ ఇట్ ఈస్ అన్ బేసిక్ ఐడెంటిఫైయర్ అంటే నువ్వు ఐడెంటిఫైస్ ని బేస్ చేసుకొని నేమ్ అనేది ఇవ్వాలి ఆ నేమ్ నీ ఇష్టం యూజర్ డిఫైన్డ్ అది అందుకనే దాన్ని యూజర్ డిఫైన్డ్ అన్నాము ఆ నేమ్ అనేది నువ్వు ఏ నేమ్ అయినా ఇవ్వచ్చు కాబట్టి నేను మల్టీప్లెక్స్ తీసుకుంటే మల్టీప్లెక్స్ అయ్యో డి మల్టీప్లెక్స్ తీసుకుంటే డి మల్టీప్లెక్స్ అని ఎందుకు ఇస్తున్నానంటే మీకు అర్థం అవడం కోసం అంతే అక్కడ ఏ నేమ్ అయినా ఇవ్వచ్చు కానీ అది ఐడెంటిఫైయర్ అంటే ఫర్ ఎగ్జాంపుల్ నేను ఇక్కడ ఈ సింబల్ పెట్టాను నేను ఇక్కడ ఫర్ ఎగ్జాంపుల్ ఈ సింబల్ పెట్టాను అంటే నాకు అది ఎగ్జిక్యూట్ అవుతుందా
ఎగ్జిక్యూట్ అవుతుందమ్మా ఎనీవే సార్ అవస్ సార్ ఎందుకని స్పెషల్ క్యారెక్టర్ yes it is a special character మన స్పెషల్ క్యారెక్టర్ ని యూస్ చేయకూడదు ఎంటిటీ నేమ్ ని డిక్లేర్ చేసేటప్పుడు ఎంటిటీ నేమ్ ని మనం డిక్లేర్ చేసేటప్పుడు స్పెషల్ క్యారెక్టర్స్ ని యూస్ చేయకూడదు ఆ బేసిక్ ఐడెంటిఫై యొక్క రూల్స్ ఏంటి ఫస్ట్ క్యారెక్టర్ అనేది అంటే ఫస్ట్ లెటర్ అనేది నెంబర్ ఉండకూడదు ఫస్ట్ లెటర్ అనేది అండర్ స్కోర్ ఉండకూడదు టూ కాంజుగేటివ్ అండర్ స్కోర్స్ ఉండకూడదు ఒక ఐడెంటిఫై ని రాసేటప్పుడు ఇట్ ఈస్ అన్ ఐడెంటిఫై అని చెప్పేసి అంటున్నాం యూజర్ డిఫైన్ అండ్ ఇట్ ఈస్ అన్ ఐడెంటిఫై ఐడెంటిఫై ని రాసేటప్పుడు టూ స్పెషల్ క్యారెక్టర్స్ ఉండకూడదు టూ కాంజుగేటివ్ అండర్ స్కోర్స్ ఉండకూడదు అట్ ద సేమ్ టైం ఫస్ట్ క్యారెక్టర్ కాంజుగేటివ్ అండర్ స్కోర్ ఉండకూడదు లాస్ట్ క్యారెక్టర్ అండర్ స్కోర్ ఉండకూడదు లాస్ట్ క్యారెక్టర్ అనేది అండర్ స్కోర్ ఉండకూడదు ఫర్ ఎగ్జాంపుల్ నేను ఇక్కడ ఎగ్జాంపుల్ వన్ దగ్గర ఇక్కడ అండర్ స్కోర్ తీసుకున్నాను ఎగ్జిక్యూట్ అవుతుందా సార్ ఎందుకంటే దాని రూల్ అది అంటే లాస్ట్ లో అండర్ స్కోర్ ఉండకూడదు స్టార్టింగ్ లో అండర్ స్కోర్ ఉండకూడదు అలానే ఫస్ట్ది లెటర్ అవ్వాలి అలానే ఒక ఐడెంటిఫై లో టూ కాంజుగేటివ్ అండర్ స్కోర్స్ ఉండకూడదు అంటే ఫర్ ఎగ్జాంపుల్ ఇక్కడ నేను టూ కాంజుగేటివ్ అండర్ స్కోర్స్ ఇచ్చాను ఏమవుతుంది సింటాక్స్ ఏదో చూపిస్తుంది అక్కడ సింటాక్స్ ఏదో చూపిస్తుంది అది నువ్వు ఇలా తీసుకోవచ్చు అంటే ఒక కాంజుగేటివ్ అండర్ స్కోర్ తీసుకోవచ్చు అంటే ఇలా ఒకటి తీసుకోవచ్చు ఎగ్జాంపుల్ అండర్ స్కోర్ వన్ అని తీసుకోవచ్చు కానీ సేమ్ ప్లేస్ లో టూ కాంజుగేటివ్ అండర్ స్కోర్స్ తీసుకోకూడదు ఎక్కడైనా కానీ టూ కాంజుగేటివ్ అండర్ స్కోర్స్ అనేవి తీసుకోకూడదు ఓకే సో ఇలా తీసుకోవచ్చు నో ప్రాబ్లం నువ్వు ఎగ్జాంపుల్ వన్ అని చెప్పేసి ఎగ్జాంపుల్ అండర్ స్కోర్ వన్ అని చెప్పేసి తీసుకోవచ్చు ఇట్ ఈస్ అన్ ఐడెంటిఫై దాన్ని బేస్ చేసుకుని నువ్వు ఎంటిటీ నేమ్ అనేది ఇస్తున్నావు ఎంటిటీ నేమ్ ఇస్ ద యూజర్ డిఫైన్డ్ నువ్వు నేనేమైనా ఇవ్వచ్చు అక్కడ ప్రాబ్లం ఏం లేదు క్వశ్చన్ అయినా ఇవ్వచ్చు ఆన్సర్ అయినా ఇవ్వచ్చు కానీ అది ఐడెంటిఫయర్ దాన్ని బేస్ చేసుకొని ఆయాలి అంటే స్పెషల్ క్యారెక్టర్స్ యూజ్ చేయకూడదు టూ కాంజుగేటివ్ అండర్ స్కోర్స్ యూజ్ చేయకూడదు అండర్ స్కోర్ అనేది మిడిల్లోనే ఉండాలి లాస్ట్ క్యారెక్టర్ అవ్వకూడదు ఫస్ట్ క్యారెక్టర్ అనేది అండర్ స్కోర్ అవ్వకూడదు దాన్ని బేస్ చేసుకొని ఎంటిటీ నేమ్ అనేది ఇవ్వాలి సో మీరు అలా ప్రోగ్రామ్లో వెళ్తూ ఉంటే ప్రోగ్రామ్స్ అనేవి ఓన్గా వేస్తూ ఉంటే మీకు అలా ఐడియా వస్తాయి వెళ్ళండి కూడా నేను నన్ను కొంతమంది స్టూడెంట్స్ అడిగారు అట్లా రాయొచ్చు అని ఓకే నెక్స్ట్ ఎంటిటీ పార్ట్ ఎంటిటీ ఎగ్జాంపుల్ వన్గా తీసుకున్నాను ఈ పోర్ట్ అని చెప్పేసి ఇచ్చా పోర్ట్లో నాకు ఏమేమి ఇన్పుట్స్ ఉన్నాయి ఏబీసీ అనేవి ఇన్పుట్స్ ఇన్పుట్ స్టాండర్డ్ లాజిక్ ఫంక్షన్స్ అన్నాము ఇన్పుట్ స్టాండర్డ్ లాజిక్ ఫంక్షన్స్ అన్నాము నెక్స్ట్ వై అనేది అవుట్పుట్గా తీసుకున్నాను ఎండ్ ఎగ్జాంపుల్ వన్ ఎండ్ ఎంటిటీని ఏమి ఇచ్చేసాను నెక్స్ట్ ఆర్కిటెక్చర్ డేటా ఫ్లో ఆఫ్ ఎగ్జాంపుల్ వన్ అని తీసుకున్నాను ఆర్కిటెక్చర్ నేను డేటా ఫ్లో వేస్తున్నాను కాబట్టి డేటా ఫ్లో ఆఫ్ ఎగ్జాంపుల్ వన్ అనేది ఎంటిటీ నేమ్ కాబట్టి ఎంటిటీ నేమ్ తీసుకున్నాను నేను బిగిన్ తర్వాత ఏం స్టేట్మెంట్స్ ప్రాసెస్ అవుతాయి డేటా ఫ్లో వేసేటప్పుడు బిగిన్ తర్వాత ఏం స్టేట్మెంట్స్ వస్తాయమ్మా ఎనీవన్ బిగిన్ తర్వాత ఏం స్టేట్మెంట్స్ వస్తాయి కాన్కరెంట్ స్టేట్మెంట్స్ వస్తాయి కాన్కరెంట్ స్టేట్మెంట్స్ లో సింపుల్ సిగ్నల్ అసైన్మెంట్ సెలెక్టెడ్ సిగ్నల్ అసైన్మెంట్ కండిషనల్ సిగ్నల్ అసైన్మెంట్స్ అనేవి కాన్కరెంట్ స్టేట్మెంట్స్ కిందకు వస్తాయి అయితే నీకు లాజికల్ ఎక్స్ప్రెషన్ తెలిస్తే అంటే ఒక ఫంక్షన్ అనేది తెలిస్తే ఆ ఫంక్షన్ ని బేస్ చేసుకొని నువ్వు డైరెక్ట్ గా యాక్సెస్ బై యూజింగ్ విహెచ్డిఎల్ ఆపరేటర్స్ దాంట్లో లాజికల్ ఆపరేటర్స్ ని బేస్ చేసుకొని నువ్వు ఇన్పుట్స్ ని అవుట్పుట్స్ కి డిక్లేర్ చేస్తున్నావు అలా రాయచ్చు లేదా సెలెక్టెడ్ సిగ్నల్ అసైన్మెంట్ ఒక సిగ్నల్ ని సెలెక్ట్ చేసుకొని అసైన్ చేసేయచ్చు లేదా కండిషనల్ సిగ్నల్ అసైన్మెంట్ అంటే కండిషన్ బేస్ చేసుకొని రాయచ్చు ఏదైనా చేయొచ్చు కాన్కరెంట్ స్టేట్మెంట్స్ లో నీకు ఐడియా ఉంటే అలా అని చెప్పేసి దీన్ని కండిషనల్ సిగ్నల్ అసైన్మెంట్ సెలెక్టెడ్ సిగ్నల్ అసైన్మెంట్ లో రాయలేవు ఓకే మన డేటా ఫ్లో లో దీన్ని సింపుల్ సిగ్నల్ అసైన్మెంట్ లో మాత్రమే రాయగలం ఎందుకంటే ఇక్కడ ఏంటి నీకు సెలక్షన్ లైన్స్ కానీ ఒక కండిషన్ ని బేస్ చేసుకొని చేయట్లేదు డైరెక్ట్ గా ఒక బులియన్ ఫంక్షన్ ని ఎడ్యూస్ చేసుకొని ఆ బులియన్ ఫంక్షన్ ని డిక్లేర్ చేస్తున్నావు ఓకే సో వై అసైన్స్ ఇక్కడ నాకేం ఇచ్చాడు ఏ డాట్ బి బాయ్ అని ఇచ్చాడు ఏ డాట్ అంటే అండ్ అనేగా ఏ అండ్ బి బాయ్ అంటే ఏంటి నాట్ బి బాయ్ అంటే నాట్ బి సో ఈ నాట్ బి అనే దానికి బేసిస్ క్లోజ్ అయిపోయింది కాబట్టి నాట్ అనే ఆపరేషన్ బికి జరుగుతుంది అప్పుడు బి ఏమవుతుంది బి బాయ్ అవుతుంది అదేగా ఇక్కడ ఇచ్చింది ఇక్కడ ఏ ఉంది అండ్ ఇచ్చాను ఏ డాట్ బి బాయ్ అనేగా దీని మీనింగ్ బ్రాకెట్ క్లోజ్ అయిపోయింది నెక్స్ట్ ఆ అని ఇచ్చాను ఆ అంటే ఏంటి ప్లస్
ప్లస్ ఆపరేటర్ నెక్స్ట్ b బై డాట్ c అని ఇచ్చాను b బై డాట్ c అని ఇచ్చాను b బై డాట్ c అంటే నాట్ b డాట్ c అంటే అండ్ అండ్ c ఓకే b బై డాట్ c అనేగా దీని మీనింగ్ నెక్స్ట్ ఆల్ నాట్ c అండ్ a అంటే c బై డాట్ a ఎండ్ డేటా ఫ్లో అలా లాజికల్ ఎక్స్‌ప్రెషన్ తెలిస్తే డైరెక్ట్ యాస్ చేయొచ్చు అలానే దీనికి లాజికల్ డయాగ్రామ్ యాస్ చేసి మీ స్ట్రక్చరల్ స్టైల్లో అయినా రాయచమ్మా మీ స్ట్రక్చరల్ స్టైల్లో ఇప్పుడు ఇందాక ఒక స్టూడెంట్ డౌట్ అడిగాయో ఏమైనా స్ట్రక్చరల్ స్టైల్లో రాయచా లేకపోతే డేటా ఫ్లోలోనే రాయాలని డేటా ఫ్లో స్ట్రక్చర్లో రెండింటిలో పాసిబిలిటీ ఉంది కానీ స్ట్రక్చరల్ స్టైల్లో రాయాలంటే నీకు డయాగ్రామ్ అనేది ఐడియా ఉండాలి లాజికల్ డయాగ్రామ్ అనేది ఐడియా ఉండాలి సో నువ్వు ఫస్ట్ ఏం చేయాలి స్ట్రక్చరల్ స్టైల్లో రాయాలంటే దీనికి లాజిక్ డయాగ్రామ్ డ్రా చేయాలి ఫస్ట్ దీనికి లాజిక్ డయాగ్రామ్ అనేది డ్రా చేయాలి లాజిక్ డయాగ్రామ్ డ్రా చేసిన తర్వాత మాత్రమే లాజిక్ డయాగ్రామ్ డ్రా చేసిన తర్వాత మాత్రమే నువ్వు స్ట్రక్చరల్ స్టైల్లో కాంపోనెంట్స్ ని బేస్ చేసుకొని రాయగలవు ఫస్ట్ ఎంటిటీ పార్ట్ సేమ్ ఉంటుంది దాని తర్వాత కాంపోనెంట్ డిక్లరేషన్ చేయాలి అక్కడే ఇంటర్మీడియట్ సిగ్నల్ రిప్రజెంట్ చేస్తావు ఇంటర్మీడియట్ సిగ్నల్ అంటే ఏంటి ఇక్కడ బి బాయ్ అని ఇచ్చావు కదా బి బాయ్ అవ్వాలి అంటే అది నాట్ గేట్ ని యూజ్ చేసుకొని నాట్ గేట్ యొక్క అవుట్పుట్ అనేది ఇంకొక దానికి ఇన్పుట్ గా వెళ్ళాలి సో అదొక ఇంటర్మీడియట్ సిగ్నల్ అలానే ఈ అండ్ గేట్ అనేది ఆయ్ గేట్ కి కనెక్ట్ అవుతుంది అంటే అదొక ఇంటర్మీడియట్ సిగ్నల్ అలా ఇంటర్మీడియట్ సిగ్నల్స్ ని ఆసిన తర్వాత కాంపోనెంట్ ని డిక్లేర్ చేయాలి అంటే ఏవే కాంపోనెంట్స్ నువ్వు తీసుకున్నావు ఇక్కడ అండ్ గేట్ ఒక కాంపోనెంట్ వస్తుంది ఆయ్ గేట్ ఒక కాంపోనెంట్ వస్తుంది ఈ వీటిని డిక్లేర్ చేసిన తర్వాత కాంపోనెంట్ ని ఇన్స్టాంటేషన్ చేయాలి నువ్వు కానీ స్ట్రక్చరల్ స్టైల్లో రాయాలంటే నువ్వు లాజిక్ డయాగ్రామ్ డ్రా చేసుకొని మాత్రమే డ్రా చేయాలి రాయాలి ఓకే నెక్స్ట్ ఎగ్జాంపుల్ నెక్స్ట్ ఎగ్జాంపుల్ సో ఇప్పుడు నేను ఇలా ఇచ్చానమ్మా అయితే విహెచ్డిఎల్ ప్రోగ్రామ్ ఫర్ ద ఎఫ్ ఆఫ్ ఏ కామా బి కామా సి ఈక్వల్స్ టు ఏ ప్లస్ సి బార్ డాట్ సి ప్లస్ ఏ డాట్ బి ప్లస్ సి బార్ అని ఇచ్చా ఇదేం ఎక్స్ప్రెషన్ ఎస్ఓపీనా పిఓఎస్ఆ పిఓఎస్ పిఓఎస్ ఎగ్జాక్ట్లీ సో ఏ ప్లస్ సి బార్ అని ఇచ్చాను అంటే ప్రొడక్ట్ ఆఫ్ సమ్స్ జరుగుతుంది అక్కడ సమ్స్ యొక్క ప్రొడక్ట్ జరుగుతుంది కాబట్టి పిఓఎస్ అవుతుంది అది ఏ ప్లస్ సి బార్ డాట్ సి ప్లస్ ఏ డాట్ బి ప్లస్ సి బార్ ఇక్కడ నేను డేటా లాజిక్ డయాగ్రామ్ అని కూడా ఇచ్చా సో పై దానికి కింద దానికి మీరే లాజిక్ డయాగ్రామ్ డ్రా చేయాలి లాజిక్ డయాగ్రామ్ డ్రా చేయండి ఎలా యూజింగ్ పిఎల్ఏని అంటే ఏ తీసుకోండి దానికి ఏ బాయ్ అంటే నాట్ గేట్ ఇవ్వాలి నెక్స్ట్ బి తీసుకోండి బికి బి బాయ్ ఇవ్వాలి అంటే నాట్ గేట్ ని యూజ్ చేసుకొని డ్రా చేయండి నెక్స్ట్ సి సికి సి బాయ్ అంటే నాట్ గేట్ దాని దగ్గర నుంచి ఇప్పుడు ఫర్ ఎగ్జాంపుల్ ఇక్కడ ఏ ప్లస్ సి బాయ్ అని ఇచ్చాను అంటే ఏం చేయాలి ఏకి ఒక లైన్ డ్రా చేయాలి సి బాయ్ దగ్గర ఒక లైన్ డ్రా చేసేసి అక్కడ ఆయ్ గేట్ ఇవ్వాలి ఎందుకంటే మధ్యలో ప్లస్ ఉంది కాబట్టి అలానే సి ప్లస్ ఏకి డ్రా చేయాలి ఆయ్ గేట్ ఇవ్వాలి నెక్స్ట్ బి ప్లస్ సి బాయ్ కి డ్రా చేసి ఆయ్ గేట్ ఇవ్వాలి ఈ మూడు ఆయ్ గేట్స్ నుంచి ఒకే ఇన్పుట్ అండ్ గేట్ కి ఇవ్వాలి ఒకే ఇన్పుట్ అండ్ గేట్ కి ఇవ్వాలి అలా డ్రా చేయాలమ్మా లాజిక్ డయాగ్రామ్ అనేది ఓకే నెక్స్ట్ ఇక్కడికి వచ్చేసిన తర్వాత లైబ్రరీ ఐతబ్లీ యూజ్ ఐతబ్లీ డాట్ ఎస్టీడీ అండర్ స్కోర్ లాజిక్ అండర్ స్కోర్ 1164 డాట్ ఆల్ ఇది సేమ్ ఎంటిటీ పార్ట్ సేమే ఇక్కడ ఎందుకంటే నీకుంది త్రీ ఇన్పుట్సే ఇక్కడ నీకుంది త్రీ ఇన్పుట్సే ఒక అవుట్పుట్ ఉంటుంది ఈ త్రీ ఇన్పుట్స్ ని ఇక్కడ డిక్లేర్ చేశాను అవుట్పుట్ అనేది ఇక్కడ డిక్లేర్ చేశాను ఎండ్ ఎగ్జాంపుల్ వన్ అని ఇచ్చాను నెక్స్ట్ ఆర్కిటెక్చర్ డేటా ఫ్లో ఆఫ్ ఎగ్జాంపుల్ వన్ ఈజ్ డేటా ఫ్లోలో వేస్తున్నాను ఎగ్జాంపుల్ వన్ అని వేస్తాను డైరెక్ట్ గా ఇక్కడ డిక్లేర్ చేస్తున్నాను దీన్ని మీరు లాజిక్ డయాగ్రామ్ డ్రా చేశాక స్ట్రక్చరల్ స్టైల్లో కూడా ఆయండి అమ్మ ఏమైనా డౌట్స్ ఉంటే కాంటాక్ట్ చేయండి ఏమైనా డౌట్స్ ఉంటే కాంటాక్ట్ చేయండి దీని మీద స్ట్రక్చరల్ స్టైల్లో కూడా ఆయండి ఓకే సో వై అసైన్స్ ఏ ప్లస్ సి బాయ్ అని ఇచ్చాను ప్లస్ అంటే ఏంటి అక్కడ ఏ ఆర్ సి బాయ్ అంటే నాట్ సి ఆపరేషన్ మధ్యలో డాట్ ఉంది కాబట్టి అండ్ సి ప్లస్ ఏ అన్నాను అంటే సిఆర్ఏ నెక్స్ట్ అండ్ బి ప్లస్ సి బాయ్ అని ఇచ్చాను అంటే బి ఆర్ నాట్ సి ఇక్కడ బాయ్ అని రాసుకోవద్దు సి బాయ్ అని చెప్పేసి పైన డాష్ పెట్టండి ఓకే ఇది ఇంకొక ప్రోగ్రామ్ సో మీరు ఏం చేస్తారంటే లాజిక్ డయాగ్రామ్ డ్రా చేసేసి స్ట్రక్చరల్ స్టైల్లో కూడా డ్రా చేయండి ఇది స్ట్రక్చరల్ స్టైల్లో కూడా ఆయండి ప్రోగ్రామ్ అనేది పైది కిందది రెండు ఇది ఇది ఓకే ఇది ఇది ఫస్ట్ది సెకండ్ది రెండు ఓకే నెక్స్ట్ వచ్చేసి డిఫరెన్స్ బిట్వీన్ ద టోటెం పోల్ అండ్ ఓపెన్ కలెక్టర్ సో లెఫ్ట్ సైడ్ టోటెం పోల్ అని పెట్టుకోండి రైట్ సైడ్ ఓపెన్ కలెక్టర్ అని పెట్టండి అమ్మా టోటెం పోల్ అని పెట్టండి ఓపెన్ కలెక్టర్ అని పెట్టుకోండి ఓపెన్ కలెక్టర్ పెట్టండి
సో ఫస్ట్ టోటెం పోల్ అన్నదగ ఫస్ట్ పాయింట్ రాసుకోండి అమ్మా టోటెం పోల్ అన్నదగ ఫస్ట్ పాయింట్ ఫాస్ట్ గా అయ్యింది టైం లేదు టోటెం పోల్ అవుట్పుట్ కలెక్టర్ టోటెం పోల్ లెఫ్ట్ సైడ్ అవుట్పుట్ కలెక్టర్ ఫస్ట్ సైడ్ బటన్ ఫస్ట్ దాంట్లో బటన్ రైట్ సైడ్ బటన్ ఫస్ట్ పాయింట్ అవుట్పుట్ స్టేట్ కన్సిస్ట్ ఆఫ్ అవుట్పుట్ స్టేట్ కన్సిస్ట్ ఆఫ్ పుల్ అప్ ట్రాన్సిస్టర్ output state consists of pull up transistor diode transistor and pull down transistor deentlo totem pole output state anedi pull up transistor ni diode transistor and pull down transistor consist avuti alane deentlo open collector lo vachesaiki open collector lo output state anedi pull down transistor maatrame consist avutundi pull down transistor ante output ki pull down transistor maatrame consist avutundi next second point External pull-up resistor is not required. External pull-up resistor is not required in totem pole. In totem pole. Next, open collector. External pull-up resistor is required for proper operation of gate. External pull-up resistor is required for proper operation of gate. External pull-up resistor is required for proper operation of gate. Next, output of two gates cannot be tied together. Output of two gates cannot be tied together. Output of two gates cannot be tied together. Open collector lo vachesaiki output of two gates can be tied together using wired and technique. Using wired and technique. Using wired and technique. Using wired and technique. Next, operating speed is high in totem pole. Operating speed is high in totem pole. And operating speed is low in open collector. Okay, these are the differences. These are the major differences between the open collector and totem pole. These are the major differences between the open collector and totem pole. Sir, third slide. Entamma? Third slide. అఖిల్ ఒకసారి సాయితో కాంటాక్ట్ అవ్వు నాకు తెలిసి గ్రూప్ లోనే ఫార్వర్డ్ చేస్తాను నాకు తెలిసి సాయు సారే ఫార్వర్డ్ చేస్తున్నాడు సార్ ఆల్రెడీ ఓకే కోఆర్డినేట్ అవ్వు సాయి తోటి సార్ ఓకేనమ్మా సో విల్ డిస్కస్ లేటర్ సో ఏమన్నా ప్రాబ్లమ్స్ ఉన్నా కానీ ఏమైనా డౌట్స్ ఉన్నా కానీ కాంటాక్ట్ చేయండి నో ప్రాబ్లమ్ ఐఎమ్ ఎండింగ్ ద సెషన్ ఓకే